আমি আমার রক্তে তুমি, জীবনের এই সত্যটাকে যেন আমরা মানি। ফত্যেক মাইনষর ভিতরে ভালা কিছু হাজ গরিবার মন মানসিকতা থাকে। বর্তমান সময়ত যুবক অল যেভাবে সোশ্যাল মিডিয়া, মদ, গাঁজা, ইয়াবায় আসক্ত, ঠিক সেই সময়ত হাটহাজারী কিছু যুবক অল একসাথে মিলিয়েরে হাজ গরেদ্দে মাইনষর জীবন বাঁচাইবার লাগি। যিয়নর দরুন ইতারা চালু গইজ্জে দে হাটহাজারী সম্মিলিত রক্তদাতা ফোরাম নামে উগ্গা সংগঠন। যে সংগঠনর মাধ্যমে ইতারা লইয়ে দে রক্তর গ্রুপ নির্ণয় কর্মসূচি, রক্তদান কর্মসূচি সহ নানা ধরনর উদ্যোগ। ইতারার মূলনীতি অইলদে রক্তর অভাবে ইতারা হনো মাইনষরে মইত্য দিতো ন। আঁরার মেইন সংগঠনর মেইন উদ্দেশ্য অইয়ে দে, হাটহাজারী সম্মিলিত রক্তদান ফোরামর মেইন উদ্দেশ্য অইয়ে দে হাটহাজারীর সকল তরুণ সমাজরে লই যে রক্তর ব্যাপারে সচেতনতা সৃষ্টি গরন, যাতে হাটহাজারীবাসী সহ পুরো চট্টগ্রামবাসী যাতে রক্তর অভাবে হনো কেউ মারা ন যায়। আঁরা সব সময় তরুণ সমাজরে লই চেষ্টা গরি দে, যাতে রক্তর হনো কল আইলে বা রক্ত দরহার অইলে যাতে হনো কেউ কি রক্ত ন ফায়, এই হতাগান যেন ন আইয়ে। আঁরা সব সময় সর্বদা চেষ্টা গরি দে বেগ্গুনর রক্ত সঙ্গে সঙ্গে ম্যানেজ গরি দিবার লাই। আঁরাত্তে প্রায় 1,500-2 হাজারর উপর ডোনারর তালিকা আছে। ইনশাআল্লাহ আঁরা যথেষ্ট পরিমাণ রক্ত রেগুলার, আঁরাত্তুন রেগুলার 20-30 জন রেগুলার, তো পুরো গড় হিসাব গরি হাটহাজারী থানাত 30-40 জন রক্ত দের। এই ব্যাপারে রেড ক্রিসেন্টর প্রেসিডেন্ট শেখ শফিউল আজম হইয়ে দে, হাটহাজারীর মধ্যে কিছু ভালা ভালা ফোয়া, ডাক্তার, ইঞ্জিনিয়ার, বিশ্ববিদ্যালয়র সর্বোচ্চ ডিগ্রিধারী কিছু ফোয়াছা মিলিয়েরে রক্তদান কর্মসূচি গরে এবং রক্ত কেন্দ্র, দান কেন্দ্র গইজ্জে। তারা তাদের ইয়ানর মাধ্যমে তারা চাদ্দে কি, যারা গরিব দুঃখী, একবার ইন্টেরিয়র এরিয়ার মধ্যে যারা গরিব রুগী অল আছে, রুগী অলরে তারা রক্ত দিয়েরে তারা সেবা গরিবো। বাংলাদেশর মধ্যে বহুত রক্তদান কেন্দ্র আছে। আঁর মনে অর যে হাটহাজারীর যে ফোয়া অল তারা একত্র অই এই রক্তদান কেন্দ্র ইয়ান তারা এক্কান অনন্য ভূমিকা পালন গরি যার। আঁরা সি প্লাসর দর্শক অলর হনিকিয়ত্তে যদি রক্ত লাগে দে অয়, তইলে ইতারা হইয়ে দে ইতারারে ফোন গরিবার লাই। ইতারার ফোন নাম্বার অইলদে 01830108714, 01673729782, 01861856585 এবং 01835675565। জীবনের এই সত্যটাকে যেন আমরা মানি। কেওয়াইর মুরগি মার্কা ডিওটিন লাগাইলেই হিট, জব্বর চলিবো।